ខ្ញុំប្រកាសថាខ្ញុំសូមក្រាបថ្វាយបង្គំព្រះដៃជគុណព្រះសង្ឃគ្រប់អង្គបងប្អូនជនរួមជាតិជាទីគ្រប់ស្រឡាញ់ថ្ងៃនេះខ្ញុំកណ្ដាលខ្ញុំមានសារពិសេសបន្តដើម្បីនិយាយទៅកាន់ផ្នែកពាក់ព័ន្ធក៏ដូចជាប្រជាពលរដ្ឋរបស់យើងសភាពការក្នុងរយៈពេល2ថ្ងៃនេះពីម្សិលនឹងថ្ងៃនេះនៅតាមព្រំដែនកម្ពុជាថៃគឺមានការរកឃើញនៅអ្នកឆ្លងជំងឺ COVID-19 ដែលពីម្សិលមិញនិងថ្ងៃដែលបច្ចុប្បន្ននៅថ្ងៃនេះចំនួន2នាក់មកដល់ម៉ោង5ល្ងាចនេះគឺយើងមានឆ្លង6នាក់ហើយបើតាមកវិជាឋានប៉ាសទ័រឲ្យដឹងនៅមានការសង្ស័យច្រើនទៀតតែអាចថ្ងៃនេះយើងមានអ្នកឆ្លងអាចកើនលើសជាង10នាក់ក្នុងស្ថានភាពបែបនេះយើងត្រូវតែមានការខិតខំដើម្បីរួមចំណែកជាមួយប្រជាជាតិនៃចក្រថៃក្នុងការគ្រប់គ្រងសភាពការដែលនៅក្នុងប្រទេសថៃកាលពីម្សិលមិញនេះមានអ្នកឆ្លងរហូតដល់250នាក់និងថ្ងៃនេះដូចជាជាង100ជិត200នាក់អ្នកដែលចូលមកពីប្រទេសថៃគឺបានរកឃើញនៅតាមច្រកព្រំដែនរបស់យើងតែមានវិជ្ជមាន COVID-19 ជាបន្តបន្ទាប់ក្នុងស្ថានភាពនេះគឺខ្ញុំប្រកាសណាខ្ញុំចេញបទបញ្ជាឲ្យកម្លាំងនៅតាមព្រំដែនទាំងអស់ធ្វើការគ្រប់គ្រងឲ្យបានម៉ត់ចត់ជាទីបំផុតចំពោះអ្នកឆ្លងដែនទាំងតាមច្រកតែមានការគ្រប់គ្រងនឹងតាមរបៀងដាច់ខាតមិនឲ្យមានការលួចឆ្លងហើយចូលមកទីក្នុងប្រទេសដោយមិនបានធ្វើការត្រួតពិនិត្យមិនបានយកសំណាក់និងធ្វើចិត្តលិខិតនោះទេបញ្ជាទៅកងកម្លាំងប្រអាវុធកងយុទ្ធវលខេមរៈភូមិន្ទដែលមានមជ្ឈបាយដឹកជញ្ជូនបាក់ការដឹកជញ្ជូនបងប្អូនទាំងនេះចូលមកផ្ទៃក្នុងប្រទេសដែលធ្លាប់តែចែកដឹករំលែកទៅតាមខេត្តយើងសុខចិត្តធ្វើចិត្តលេខសនៅតាមបណ្ដាខេត្តតាមព្រំដែនល្អជាជាងដឹកបងប្អូនមកពង្រាយនៅទីក្នុងប្រទេសតែនាំឲ្យឆ្លងនៅក្នុងសហគមន៍សាជាថ្មីម្ដងទៀតដូច្នេះត្រូវយកចិត្តទុកដាក់គ្រប់គ្រងបងប្អូនទាំងនេះឲ្យបានម៉ត់ចត់ហើយផ្នែកដឹកជញ្ជូនគឺផ្អាកការដឹកជញ្ជូនបងប្អូនហើយត្រូវពង្រឹងនៅសមត្ថភាពនៃការធ្វើចិត្តលិខិតសាទៅតាមច្រកព្រំដែនដែលយើងបានកំណត់ទីតាំងហើយត្រូវយកសំណាក់នៅទីនោះធ្វើចិត្តរិះសនៅទីនោះក្នុងរយៈពេល14ថ្ងៃក្រសួងសុខាភិបាលត្រូវគ្រប់គុំបន្ថែមនៅសម្ភារៈថវិកាដើម្បីធ្វើចិត្តរិះសនឹងការយកសំណាដើម្បីធ្វើតេស្តដោយបន្ថែមក្រុមគ្រូពេទ្យទៅកាន់ទីនោះប្រសិនបើមានការចាំបាច់ដូច្នេះអ្វីដែលខ្ញុំប្រកាសណាខ្ញុំចង់និយាយនៅទីនេះគឺចង់បញ្ជាក់ឲ្យបណ្ដាខេត្តនៅតាមព្រំដែនក៏ដូចជាកម្លាំងនៅតាមព្រំដែនទាំងអស់យកចិត្តទុកដាក់គ្រប់គ្រងឲ្យបានម៉ត់ចត់ជាមួយនឹងពលករពលករនីរបស់យើងដែលធ្វើដំណើរពីខេត្តពីប្រទេសថៃមកកាន់កម្ពុជាវិញតែមកដល់ពេលនេះហើយអាចប៉ាន់ស្មានគឺនឹងមានការកើនឡើងជាបន្តបន្ទាប់នៃចំនួនអ្នកឆ្លងដែលមន្ទីរពេទ្យខេត្តក្បិនដំបងអាចនឹងត្រូវរួមប្រងរំប្រងជាមួយនឹងការព្យាបាលដែលត្រូវពិនិត្យពង្រឹងសមត្ថភាពនៃការព្យាបាលនៃមន្ទីរពេទ្យតាមខេត្តយើងមិនតាន់ឃើញមានការឆ្លងនៅខេត្តឫទេក៏ប៉ុន្តែខេត្ត
แต่ตามปรุงแน่นคือเมียนขาดบัตรมองได้จำนวนมายุ่งตัวเลือกไว้แต่การล้างการปิดประมันจำนวนปีเนี้ยเมียนมันเนี้ยคือเมียนสกุลนัดนับไปลิ้นนั่งเมียนมันเนี้ยสกุลนัดนักแขกบัตรมองโดยฉะนั้นเตรียมต่อการผงเร่งสมาร์ทเพียบในตีนุกระทรวงสกัดบาร์เตรียมเพื่อสกัดมาเพียบบันตันดามใบนั่งบันไทม์สัมผัสเทวิกาก็โดยจีสำหรับการพูดเจตระสะก็โดยจีการพูดเตยโยสมนาให้บังการระบุนในกาพูดเตยได้วิจิตรทานปัสเตอร์สำคัญคือการดึงจูนสมนาปีบรรดาคายตึงนุหมอกการวิจิตรทานปัสเตอร์โปรยเยอะเหมือนตอนเมียนที่กันแรงพูดเตยในตามขาดในหลายตีคุณก็สมโยอาการนี้ได้เชิญบอดบัญชีเอาบรรดาขาดในตามในขังกรอยต่างห้อทัวการตรุษเปลี่ยนต่อดาวมูลฐานต่อเมียนบองโอนดาวมอกปีขาดมอกปีประเทศไทยโจมาดาวประมาณเนี่ยหายเต้ากรุบกรองในบานหมดจอดเนี่ยดาวบานดักถึงจูนเต้าก็เต้าแต่กรุบกรองไอเนี่ยดาวลุยโจมาสัดสัดให้มันมันเพื่อจะตะลิสะมันมันโยกสำนักจำใบเต้ยแต่โยกสำนักดามใบโยกมาปีนิดให้เต้ยแต่เพื่อจะตะลิสะคอยบานตนเต้ยดามใบเชี่ยวเวียงในการปุ่งเรื่อยจุ่มมือจุ่มลองจุ่มมือฉลองนี่ตะกันกรมครูสานั่งตะกันสาคุ้มได้ครูโดนหนึ่งนี่ชีวิตที่นาคาบันตอนได้ตรประกันยกดอยข้านบานหายได้ตรทั่วต่างออกนี่โปร่งโครงเขียงประกันนาเขียงในเย่แบบนี้มันไม่มีในทายืองบานยืองนังดะเจงนาคาลางวิ่งเหนือไว้แดลบานไปเจาะรุ่ยหายโดยจิกาบ้าปุ้ยสนาคาหนังการีบจอมกาบ้าอ่อยเมียนกาจุบจุมต่อยระซากรมเลียดปีรอยอันนั้นปิดมอมไอกะละลางเตอร์ดูตีผลใดนี่คือเชี่ยวกาจำลองแต่ประดามเจงปีเรียดาเจงปีปฏิไทยโจมกน้องปฏิกรรมบุจีหากช่องประกาศนาช่องส้มของวอกอจำพวกพลกอพลการนี้ระบายยืนได้พวกการในน้องปฏิไทยสมบันตอสนะนึกที่นู่ดามเวยไออันยาโทไทยช่วยดาวองโพนในขนมกาเชียบบาลขนมกาเป็นเชียบบาลนึกที่นู่ต่อสาวเชียงการน้อมจมือโจมกนองปฏิหายแต่น้อมแต่ดาวกาบัดบองกาเงียทูผ่องได้สังคมท้าบองโพนนังเมียนกายุกยุลเฉิมพวกกาลำบากสำหรับตอกลุ่นพองสำหรับกรมคู่ซาระบอกลุ่นพองสำหรับปฏิชีตระบอกยืนพองวอกอบองโปนหอยเมียนกายโยกเยื่อในขนมกะละติสะดอหลมบาตัวใบสระพรับหรือมันสระพรับริจีไปริจีนาจะไทยบานบองกอและคณะหอยบองโปนได้มันสระพรับหายทัดในตีนุบานโดยเฉพาะบางคนกู้แต่ท่านในตีนุเชื่อบันดาลทิศนี่จะซาปิเซนังขนองระเบือนลื่นแต่ตรายจัดก้าบันแทมหายบันชุบการดักหินจูนมอบในขังกรอยแต่ตรายปังเรื่องสมัติเพียบในการทื่อจัดไรสะในตามปรุงแดนจุมนุวินว่าตัวใบถ่าชราเมินเนี่ยก็ยังตรายแต่คัดคอมตามใบทั่วจะไตรสะในตามปรุงแดนแต่มรองได้มันน้อมมกในการปังรีมนุษย์ในตามในขังครองนุตีได้หนังน้อมตะดาวกายรีเรดาในขังสาคุมปึงตีปฏินุดาโดยฉะนั้นสมกรุปในแดนเมียนกาเปียปอนเชียบิเซคือแคบในตามปรุงแดนแต่มรองไตรแต่ปังรึงแต่ตามเจาะเพลกา
ได้เมียนกาครุกรงนังตามระเบียงกองกำลังประวุฒิเตยแต่ปุงเรียดำใบปีนัดมือจาลนาในกาทื่อดำนาอรบพลกอพลกาเมียร์บ่อยยืงไกรเมียนกาขึ้นจรุยหายประสันบ่เมียนกาขึ้นจรุยในตามโปรงแมนขายกังกร้อยเตยแต่ปีนัดดำใบน้ำดำใบปีนัดมือในจมูกเนี่ยได้เหมือนบานฉลองกัดกาตัวปีนัดเธอจะไตรสะนังเพื่อเตะในตามพรมแดนไอ้ผู้เกบาลเพื่อเตะนังเธอจะไตรสะหนึ่งไอ้ในขังกรอยในเชียววิเทนกาดามใบประโยชน์ประช่างบรรดาทิศเฉียวมวยนังโควิดดับประมูลโดยเข้มประนาเข้มบานไปเจ้าท่ายืนบัดบรรจบพฤติกาไงมาเผยผมใบวิจิกาปันตายเหมือนแม่บานตะไคร้ท่าโควิดบานบรรจบนูตีโดยในหายบานสียังไต่บรรโตก้าประยุทธ์ต่อระทีจำนวนนี่คือจำนวนมวยได้กู้ไอ้ปรุบรอมได้จำไม่ไต่แต่เมียนวิทาวิทยานการชีวตอนสมอปกุลสมอกุลจะผู้กาโยกจะตุกดัดซับนังส่งซับไส้ไอ้บานตุลุมตุลีนังซาสมเลยระบอกชมประกันนาเข้มนี่สมอปกุล